สบายดีอีกเทื่อหนึ่งเนาะ ตอนนี้เฮาก็สิมานั่งสัมภาษณ์บ่าวโจมแบบจริงๆ จังๆ เนาะ สำหรับมื้อนี้เนาะ แต่เพิ่นก็ยังคาเวียกยำของดีของแข็งแฮง แก๊บแก๊บแก๊บเนาะ จักเพิ่นสิไปทางไปไสอยู่ไสเนาะนี่เนาะ เป็นจั่งใดบ่าว เมื่อคืนนี้นอนหลับฝันดีบ่ ฝนตกบ่วาน โอ้ บ่นอน บ่นอน นอนเย็นดีเนาะเมื่อคืนนี้เนาะ อันนั้นตอนนี้อายุก็หลายแล้วเนาะ น่าจะประมาณ 30 ปลายปีเนาะ กัดหยังนี่ มะม่วง มะม่วง โอ้ กินระวังเด้ ถังแตกเด้ กินมะม่วง ถังแตกเด้ ยายมัน สิไปแตกอยู่ไส ถังแตก เช้าที่ว่ากินน่ะ มันได้สิอิ่ม เออ แนวมักเลย ระวังเด้ สวยงาม เอ้ย เนาะ บ่ทันได้สัมภาษณ์เนาะ มานั่งกินมะม่วงนำกันก่อน มันคือมะม่วงบ่าวโจมอะ กินมะม่วงเป็นหมู่บ่าวโจมอะ เพื่อสิได้สัมภาษณ์บ่าวโจม บ่แม่นเรื่องง่ายเด้พี่น้อง คนดังเด้ เพื่อสิสัมภาษณ์คนดังมันยาก เราถามคนดังนั่นแหละ กินให้แล้วก่อน เครื่องยำ โอ้ มือกล้องน้ำลายเหื่อยพู้นแหละ มาเด้อพี่น้อง มากัดมะม่วงนำกัน ตอนแรกอะ ลมว่าสิสัมภาษณ์เนี่ย ถ้าเพิ่นกินบ่ กินนำ บ่สัมภาษณ์ เอาเป็นอีพีใหม่ฮะ อีพีนี้สิได้แต่กินมะม่วงอะเนาะ อีกบ่ดนก็บ่าวโจมก็สิหนีออกไปนอนนาปะแล้ว นอนบ้านเลยเป็นหยังน่ะ แน่นอน นอนบ้านไปเลย เป็นไงล่ะไป ปืนเริ่มกระจือ ปะไว้ คุณบ่เบิดก็ปะไว้ จะได้ส้มบ่ พอดี พอดี